저는 이런 것도 봤어요. 머리를 긁적이며 한숨을 푹 쉬며 막 이런 것들을 적는 거예요. 내가 진짜 한 말이 아닌데도 긴 말을 듣다 보니까 조금 왜곡해서 적는 경우들이 있습니다. 피해자는 조사를 받고 난 뒤에 자기가 말한 대로 조서에 기재되어 있는지를 확인한 뒤에 여기에 대해서 수정 요청을 할 수가 있고, 수사관은 특별한 사정 없는 한 그런 수정 요청을 받아들여야 한다. 조사를 아무것도 모르고 혼자 가시는 분들은 그냥 의례적인 절차구나 대충대충 이렇게 넘겨보고 네네 하고 이제 지장 다 찍고 오는 겁니다. 그러면 절대 안 됩니다. 이 조서는 누가 보냐? 형사소송으로 가면 판사님이 봅니다. 검사님이 볼 수도 있겠죠. 수사관님한테서 끝나는 자료가 아니기 때문에 처음 받을 때 깔끔하게 잘 받아야 됩니다.